드럼 초고필인 10조 완성 1강 입니다. 먼저 1강을 보시기 전에 베남주 프로젝트 5강 16구름표 더 알아보기를 먼저 참고해 보시고 강의를 먼저 보시면 이 강의가 굉장히 수월할 거라고 생각이 들구요 여기 위에나 그리고 또 글에 링크를 제가 달아 드리도록 하겠습니다 가장 기본적인 음표 1번부터 8번 까지를 제가 소개할 거구요 1번부터 8번 까지 이 음표를 한번씩 연주해 보고 또 리듬과 같이 연주해보고 마지막에 탐탐으로 응용하는 연습을 보여드리도록 하겠습니다 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 1 2 3 4 1 2 2 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4, 5, 6, 6, 7, 8, 9, 10